เบิ่งกับแก้จับนกกระจิบตอนกลางคืนข้างโบสถ์ เห็นมันเสียงต่ำ ต่ำ ต่ำ ว่ามันไผมาเคาะสังกะสีว่าซั่น ก็เลยย่างไปเบิ่ง โอ้ ว่าซั่น ตัวการมันตัวนี้ว่าซั่น ก็เลยถ่ายไว้ นกกำลังสินอน เพชฌฆาตจับกินเลย เลยเห็นว่า หัว มันมีดีอย่างหนึ่งอยู่ตัวนี้ว่าซั่นดอก แม่นมันสิขี้ใส่ก็ได้ว่าซั่น ฮ้องเบิดคืนเลย นอนหลับๆ อยู่ก็นำกับจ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 ับเลย เจ็ดเทื่อแปดเทื่อ ฮ้องแต่ละเทื่อมีความหมาย ฮ้องหนึ่งถึงสี่นี่อันตราย บริเวณแถวนี้ เลย สี่ ห้า หก เจ็ด แปด เก้า 10 ถ้า 10 ถ้าตกหนึ่งก็อันตรายอีก 10 ตกสี่ ตกแปด ตกหกก็อันตรายอีก ต้อง 20 ขึ้นจั่งสิดีเด้อ